안녕하세요. 닥톡 네이버 지식인 상담의 신홍범입니다. 자다가 깼을 때 심장이 빨리 뛰어서 상당히 불쾌하다. 뭔가 몸에 안 좋은 일이 생긴 거 아닌가 해서 걱정이 된다. 이렇게 이제 얘기하시는 분들이 있고요. 이렇게 질문도 많이 주시고 또 이 문제 때문에 수면 클리닉을 방문하시는 분들도 있습니다. 자다가 깼을 때 심장이 빨리 뛴다. 왜 그럴까요? 우리가 자면서 달리기를 한 것도 아니잖아요. 우리가 잠을 잘 때는 우리 신체 기능이 전반적으로 안정화 상태에 들어갑니다. 차분해진다는 뜻이죠. 그렇기 때문에 심장이 천천히 뛰게 되고요. 이런 방식으로 심장이 쉽니다. 심장 근육은 멈출 수는 없어요. 멈추면 이제 우리가 살 수가 없기 때문에 천천히 뛰는 방식으로 심장 근육이 쉴 수 있는 겁니다. 그런데 자다가 깼는데 심장이 빨리 뛴다. 왜 그럴까? 사실 저희는 주무시는 중에 심장이 빨리 뛰는 상황을 자주 봅니다. 제가 이 수면다운 검사 판독을 해보면요. 자주 보게 됩니다. 우리 수면다운 검사에서는 심장 박동도 같이 측정을 하게 돼 있거든요. 그러니까 수면 단계에 따라서 심장 박동의 빠르기가 달라진다라는 걸 우리가 알고 있고요. 그보다도 더 크게 영향을 미치는 게 수면 무호흡입니다. 자다가 호흡이 힘들어지는 경우가 생기면 그때 심장 박동 빠르게 변화가 생기는데 일단 숨을 멈춘 상태에서는 심장이 느리게 뜹니다. 심장 박동이 느려지는 거죠. 근데 숨막힘이 끝나고 숨을 몰아쉴 때는 심장이 빨리 뜁니다. 마치 우리가 잠수를 하고 있는 동안에는 심장이 천천히 뜁니다. 왜냐하면 폐에서 활발한 가스 교환이 일어나지 않기 때문에 폐로 공기를 보내는 비율이나 속도가 느린 거죠. 근데 무호흡이 끝나고 그동안 못 쉬었던 이제 호흡을 해야 되기 때문에 가스 교환을 하려고 하면 그때는 호흡이 빨라지고 거기에 비례해서 심장 박동도 빨라집니다. 그래서 자다가 깼을 때 심장이 빨리 뛰는 불쾌한 경험을 했다. 라면 그때는 수면 무호흡과 관련된 문제가 숨어 있을 가능성이 있습니다. 수면 무호흡 때문에 심장이 천천히 뛰다가 빨리 뛰는 그 상황을 내가 경험하고 있구나 이렇게 생각하시면 됩니다. 그래서 수면 무호흡은 이처럼 이 심장 박동을 느리고 빠르게 뛰는 것을 반복하게 만들죠. 심장을 망가뜨리는 겁니다. 그래서 수면무호흡증이 있는 경우에 부정맥, 협심증, 심근경색 등과 같은 치명적인 심장질환이 동반하기가 쉽습니다. 그래서 수면검사를 해보시고 어떤 문제가 있는지 보고 거기에 맞춰 치료를 하셔야지 됩니다. 다시 말씀드리지만 자다가 깼을 때 심장이 빨리 뛴다면 수면 무호흡증, 수면 호흡장애와 같은 수면 질환이 숨어 있을 가능성이 높고 수면 다운 검사를 통해서 확인하고 적절한 치료 방침을 찾는 것이 필요합니다. 이상입니다.